హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్ మ్యాథ్స్ ట్రిక్స్. ఐఎమ్ మధు. సో ఈరోజు మనం వీడియోలో తెలుసుకోబోతున్నాం, ప్రతీకారం ముఖ్యమా లేకపోతే మన సక్సెస్ అనేది ముఖ్యమా అనేది. ఎవరైనా మనల్ని హర్ట్ చేసినప్పుడు వాళ్ళ మీద రివెంజ్ తీర్చుకుందాం, లేదంటే ఒక మాట విసురుదాం వాళ్ళలాగే అని మనకి ఇమీడియట్గా వచ్చే ఒక నెగటివ్ థాట్ అనమాట ఇది. సో రివెంజ్ అనేది మనకి ఇమీడియట్గా ఒక సాటిస్ఫాక్షన్ ఇస్తుంది, బట్ దానివల్ల మనం ఏం కోల్పోతామంటే మన లైఫ్లో హ్యాపీనెస్ అనేది ఒక్కరోజు తగ్గినా అది తగ్గినట్టే కదా. సో వాళ్ళ వల్ల మనం హర్ట్ అయ్యాము, కరెక్టే, బట్ దానికి సమాధానం మీరు మళ్ళీ రివెంజ్ తీర్చుకోవడం, లేకపోతే వాళ్ళు అన్నదానికి మనం రివర్స్లో ఒక మాట విసిరేయడం లాంటివి కాదు. సో వాళ్ళు ఏదైతే మన మీద నింద వేశారో, ఏదైతే మన మీద మనం చేయలేము అన్నారో దాన్ని మనం సాధించగలగడమే నిజమైన సక్సెస్. అదే పెద్ద రివెంజ్ తీర్చుకోవడం అనేది. సో మనం డైరెక్ట్ రివెంజ్ తీర్చుకున్నప్పుడు ఏమవుతుందంటే ఓన్లీ మనం హర్ట్ అయ్యాము, సో వాళ్ళని కూడా హర్ట్ చేసాము అనేది ఉంటుంది. సో ఒకరి కోసం కాదు, మనల్ని మనం ప్రూవ్ చేసుకోవడం అనేది చాలా ఇంపార్టెంట్. మనల్ని మనము ప్రూవ్ చేసుకోవాలి. ఎవరి కోసం కాదు, మన కోసం మనమే ప్రూవ్ చేసుకోవాలి. రివెంజ్ ముఖ్యమా లేకపోతే మనల్ని మనం ఎదిగి మన సక్సెస్ని చూసుకొని మనం హ్యాపీగా ఫీల్ అవ్వడం ముఖ్యమా అంటే, నేను హ్యాపీగా ఫీల్ అవ్వడం అలాగే మనం సక్సెస్ అవ్వడం అనేది ముఖ్యం అని చెప్తాను. రివెంజ్ తీసుకోవడానికి లేకపోతే మనం ఒక మాట విసిరేయడానికి, ఇలాంటి వాటిలో మనం పెట్టే ఆ శ్రద్ధ, ఆ తెలివితేటలు మన మీద మనం పెట్టుకుంటే చాలా సక్సెస్ అవుతాం కదా. సో మనం ఒక డిఫరెన్స్ అనేది చూపించాలి వాళ్ళకి మనకి. ఒక నెగిటివ్ పర్సన్ ఎలా ఉంటాడంటే ఎప్పుడు నెగిటివ్గానే ఆలోచిస్తాడు మన గురించి, అలాగే మన మీద నెగిటివ్ ఇంపాక్ట్ పడేలా చేస్తాడు. బట్ దాన్ని మనం పాజిటివ్గా తీసుకొని మన మీద మనం దాన్ని పాజిటివ్గా మార్చుకొని సక్సెస్ అవ్వడానికి మనం ఒక అవకాశం మనకంటూ ఇచ్చుకోవాలి. సో దీన్ని ఇంప్లిమెంట్ చేయడం అనేది చాలా కష్టం, బట్ మనకి లోపల అనిపిస్తుంది ఏం చేస్తున్నాం మనం అనేసి, కానీ మనం వెళ్ళే దారి అనేది మనకి కనిపిస్తుంది అనమాట. సక్సెస్ అనేది మన కోసం ఒక దగ్గర వెయిట్ చేస్తూ ఉంటుంది. మనకి ఆ ఫీలింగ్ ముందు ఇవన్నీ చాలా చిన్నవి అనమాట. వన్స్ మీరు సక్సెస్ అయిన తర్వాత వెనక్కి తిరిగి చూసుకుంటే మీరు ఏం నేర్చుకున్నారు అనేది మీకు ఉండాలి తప్ప మీరు ఏం కోల్పోయారు అనేది ఉండకూడదు. మనం ఒక్కరోజు హ్యాపీనెస్ పోగొట్టుకున్నా, అది మన వల్ల మనమే పోగొట్టుకున్నా అది ఎంత హర్టింగ్ ఉంటుంది కదా. సో ఈ వీడియో ద్వారా మీకు ఎంతో కొంత ఇన్ఫర్మేషన్ అయితే ఇచ్చుంటాను అనేసి అనుకుంటున్నాను. సో మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.